การเลี้ยงหมูดำ หมูป่า หมูลูกผสมแบบกึ่งธรรมชาติของบ้านทับตะวันนี่ เป็นการเสนอแนวคิดทางเลือกทางรอด อาจสิบ่ถือกับเป็นเรื่องใหม่ของพี่น้องเกษตรกรนะครับ แต่ว่ามันเป็นความจำเป็น ถ้าเฮาสิอยากรอดจากกระบวนการเลี้ยงหมูที่มีต้นทุนสูงจากอาหาร จากค่าใช้จ่ายต่างๆ นะครับ เท่าที่เฮาเลี้ยงมาเนี่ย ถ้าเฮาบ่แสวงหาวิธีการในการเลี้ยงแบบใหม่นี่ ก็คิดว่าบ่รอด แล้วก็คงสิเซาเลี้ยงไปแต่โดนแล้วนะครับ เพราะว่าต้นทุนเรื่องอาหารมันสูง ที่สำคัญเฮาให้อาหารไปหลายแล้ว ราคาหมูเฮามันก็บ่ได้สูงพอสิอยู่ได้คือหมูแบบอุตสาหกรรม หมูอยู่ในฟาร์มใหญ่เพิ่นนะครับ เพราะว่าการเลี้ยงแบบพื้นบ้านของเฮานี่ มันก็จำเป็นต้องมีวิธีคิดใหม่ในการที่จัดการ ที่สิให้หมูกับคนกับป่ากับธรรมชาติ กับไร่กับนา กับสรรพสิ่งอยู่ในพื้นที่ของเฮามันได้เพิ่งพาอาศัยกันได้นะครับ เพิ่นว่าต่างเกื้อกูลเพิ่งพาอาศัยกัน แล้วผลผลิตของแต่ละอย่างมันก็สิได้เอิ้นว่าค้ำชูเกื้อกูลกันนะครับ ยกตัวอย่างการเลี้ยงหมูดำหมูป่าแบบกึ่งธรรมชาติของบ้านทับตะวัน หมูในคอกที่ 5 คอกที่ 2 โซนที่ 1 ที่ 3 ที่ 4 เฮานี่ เฮาเก็บขี้หมู โดยเฉพาะคอกที่เป็นคอกหมักบ่ม บ่มขี้หมูของเฮาเนี่ย หมักบ่มโดยใช้จุลินทรีย์หน่อกล้วย ในการหมักบ่ม ใช้จุลินทรีย์หัวเชื้อเอ็ม ในการบ่มใบหมู เอ้ย บ่มใบไม้ บ่มขี้หมูใส่กัน แล้วก็ฉีดพ่นน้ำส้มคนไม้ในการดูแลรักษาป้องกันโรคของมันนะครับ เพราะฉะนั้นแล้วนี่กระบวนการทั้งหมดที่บอกมานี่มันเป็นเคิ่นว่า เป็นวิธีของการนำไปสู่การเพิ่งตนเองให้ได้นะครับ คันบ่ซั้นนี่เฮาก็จำเป็นต้องหาปัจจัย หาเงิน หาต้นทุน ในการมาเพิ่มในกระบวนการเลี้ยงหมูเข้าไปอีก ซึ่งขายก็ได้ราคาถูกอยู่แล้ว ต้นทุนแฮงสูงอีก อันนั้นก็เป็นเรื่องยากที่เกษตรกรโตน้อยๆ อย่างเฮานี่สิอยู่ได้นะครับ เพราะฉะนั้นแล้วนี่ การเลี้ยงหมูแบบกึ่งธรรมชาติ การที่เฮาปล่อยหมูออกไปสู่ไร่สู่นา สู่ป่า สู่โคก สู่สวนอิหยังก็ซ่างของเฮาที่มันมีหญ้ามีดิน ผมเชื่อว่าโดยองค์รวมของสุขภาพ โดยองค์รวมของธรรมชาติแล้วนี่ โดยความหลากหลายทางชีวภาพของสัตว์ ของพืชแล้วนี่ ผมเชื่อว่ามันเกื้อกูลแบ่งปัน เคิ่นว่าแบ่งปันทรัพยากรซึ่งกันและกันนะครับ หมูได้กินดินก็สุขภาพดี หมูได้เล่นขี้ตม หมูได้กินหญ้า นาได้ฝุ่นบ่มจากขี้หมูเฮา บักกล้วย บักสีดา บักมันต่างๆ ไม้ผลต่างๆ ได้ผลผลิตจากขี้หมูเฮา สิ่งเหล่านี้มันเป็นการเกื้อกูลแบ่งปัน แล้วก็สำคัญคือในระบบตรงนี้ ถ้ามันเคิ่นว่าถ้ามันสมบูรณ์ โดยวัฏจักรของมัน ถ้ามันสมบูรณ์ ถ้ามันเพิ่งพากันแบบครบวงจรได้นี่ อันนั้นคือเป็นหัวใจของการเพิ่งตนเองแบบสมบูรณ์เลยของพี่น้องเกษตรกร ก็หมายถึงว่าเฮามีภูมิคุ้มกัน ในการที่สิต่อสู้กับวิกฤตต่างๆ ที่มันเกิดขึ้นในโลกนี้ บ่ว่าสิเป็นการเปลี่ยนแปลงสภาพภูมิอากาศ วิกฤตเศรษฐศาสตร์ วิกฤตการเงิน วิกฤตสงคราม วิกฤตภัยพิบัติลม ภัยพิบัติน้ำ ภัยพิบัติอิหยังก็ซ่างที่มันสิเกิดขึ้นในอนาคต ถ้าเฮามี เคิ่นว่ามีต้นทุนทางทรัพยากรที่มันเกื้อกูลเพิ่งพาอาศัยกันได้ มันสิเฮ็ดให้เฮารอดพ้นจากวิกฤตได้ เพราะหยังติ เพราะนี่คือภูมิคุ้มกัน ที่เคิ่นว่าเฮาสามารถสร้างอาหารจากพื้นที่เฮาได้เอง โดยครบวงจรของมัน อันนี้เคิ่นว่าเป็นฟู้ดซีเคียวริตี้ เป็นความมั่นคงทางอาหารอย่างยั่งยืนได้เลยนะครับ เพราะฉะนั้นแล้วนี่ เฮาเป็นเกษตรกรตัวน้อย สิ่งที่เฮามีคือดิน แดด น้ำที่สะอาด เฮามีคือพืช เฮามีคือสัตว์ เฮาบ่สามารถไปสะสมทองคำ สะสมพันธบัตร สะสมกองทุนต่างๆ คือเพิ่นผู้มีฐานะได้ เพราะฉะนั้นแล้วสิ่งที่เฮาต้องสะสมคือต้นทุนทางทรัพยากรที่สะอาด ที่ค้ำชูชีวิตครอบครัว สังคม และชุมชนได้ แล้วมันสิเป็นต้นทุนในการเคิ่นว่าค้ำชูทรัพยากรให้ยั่งยืนถึงลูกหลานได้นะครับ เพราะฉะนั้นแล้วอันนี้เป็นเคิ่นว่าเป็นหลักคิดที่เฮาเฮ็ดอยู่บ้านทับตะวัน แล้วก็เป็นหลักคิดที่เฮาจะซอยลดต้นทุนเรื่องการจัดการ บ่ว่าสิเป็นพืชและสัตว์อยู่ในพื้นที่ของเฮา บ่ว่าสิเป็นเรื่องจัดการเรื่องพลังงาน เรื่องน้ำส้มควันไม้ เรื่องเฮ็ดถ่าน เรื่องเลี้ยงหมู เรื่องปลูกพืชต่างๆ มันสิสัมพันธ์เชื่อมโยงกัน แล้วผลผลิตแต่ละจุดนั่นก็สามารถที่จะมาค้ำชูกันได้นะครับ อันนี้ก็เป็นหลักคิด เป็นวิธีการ เป็นวิธีเฮ็ดของบ้านทับตะวัน ที่เป็นทางเลือก ทางรอดหนึ่ง ให้พี่น้องเกษตรกรได้พิจารณาเบิ่งว่าพื้นที่ของท่านเหมาะสมก็ลองทดลองเบิ่งนะครับ ก็ยินดีให้คำปรึกษาหารือกัน แลกเปลี่ยนเรียนรู้กัน เพราะว่าอยู่นี่เฮาบ่ได้มีองค์ความรู้มาก่อน เฮาก็เรียนรู้ไปนำกัน แล้วก็เฮ็ดไป ลองผิดลองถูกไป เพราะว่าเป้าหมายคือการเพิ่งตนเอง แล้วก็ทรัพยากรยั่งยืน ชีวิตคนปลอดภัย ธรรมชาติปลอดภัย แล้วก็มีภูมิคุ้มกันในการสร้างอาหาร ต่อสู้ทุกวิกฤตของโลกได้ อันนี้คือเป้าหมายของเฮานะครับ เพราะฉะนั้นแล้วนี่มันอาจจะเป็น mindset ใหม่อย่างน้อย มันอาจจะเป็นกระบวนทัศน์ในการพัฒนาที่ยั่งยืน ที่ยืนยงในหลายประเทศพยายามอยากเฮ็ด พยายามอยากทำ เพราะฉะนั้นแล้วนี่ ถ้าคนไทยเฮาสนใจเรื่องนี้ ผมเชื่อว่าแผ่นดินเฮาสิมั่นคงด้วยอาหาร แล้วสิมีภูมิคุ้มกันทางด้านอาหารไปชั่วลูกชั่วหลาน